아빠 한번 한입 간다. 한입 간다. That's a bit weird. Next. 완전 춤췄다. 아이고 잘하네. 퓨퓨. 재밌어? No sound. Just 와플 엄마 커트해줄게.
맛있어? 눈 먹어. 두유가 골랐지? 원래는 플레인 와플을 먹는데 초코 와플을 발견하고 두유가 이거 골라왔어. 아침 메뉴입니다. 아이고 잘 먹네. 초코가 짱이지? 초코가 최고야? 이거는 제가 골라온 오레오. 인터넷 후기가 좋아가지고 사봤어요. 스프레드. 먹어봐. 초코. 이거 초코야. 그냥 이거 먹어봐. 이거 초코야 완전. 화이트 초코야. 먹어봐. 맛있어. 네. 그러면 see you next time 할까? Bye. Bye.